여러분 솔라리스에 그렇게 다 생겼네요. 이거 장작 숯불구이 아니나 이거. 360 같이 가볼까요? 오픈했나? 사장님 내가 꽃다발 안 갖고 왔다. 우와, 언제 했어? 오늘? 축하한다. 여기는 또 생맥주가 드래프트 비어가 가능하네. 오, 깔끔하네. 와, 여러분 오리지널. 와, 촌다고 오리지널. 자, 먹으세요. 오, 여러분, 와, 살아있네. 같이 하자, 진짜. 여러분 360 치킨 많이 이용해주세요. 제 친구 집입니다. 더 안 오실 거 아니야? 더 안 오시는 거 아니야? 아우, 그럼 바삭바삭해요. 뼈까지 씹히네. 맛있어. 아, 이거 뭐야 이거? 로제야 이거? 로제? 우와, 터죽이네 그냥. 우와. 이게 스파이시 로제 소스네. 와, 푹 찍어서 한번 먹어볼게. 괜찮은데? 굉장히 크리미하면서 뒤끝이 맵네. 우리 사장님 성격에 똑같네. 이야, 이 치즈 다 장난. 치즈 흠뻑인데? 잠깐만 하지 마. 이거